ให้ผู้มีบุญญาจั่งสิมานอนได้ น้ำเย็นใสลายล้อม หอมวารียามลมผ่าน เด้อแม่เด้อ ดอกบัวบานสูงสะพรั่งข้างบ้านฝั่งอาราม เดือน 12 ทางน่าน น้ำกะติ๋มฝั่งหลังพรรษา เอานาวามาลงแข่งแข่งเรือเพื่อหาเส้น ขอเชิญแนมมาทางพี้ ชาวอำเภอหนองฮี ต้อนรับกอง ชาวร้อยเอ็ดนั้นยังรอ ให้ท่านหมอมาซอยปรุง ให้มา ส่วนกุศลนรนาย โอ้ยน้อง ไปนา โอ้โห โอ้ย นั่นนา ลูกไปอยู่ต่างบ้านต่างแดนแยกไกลกัน บ่ทันเขาขอเพื่อกำบังตนได้ สอนแค่ฮู้จักกินฮู้จักใช้ก็ยัง เพื่อหน้าที่การงานเลี้ยงเอาเจ้า มีแต่เว้าเรื่องดี บอกแต่นี้ให้เบิ่งเพิ่นในสังคม ผู้คนตัวบ่สม หมู่คนก็ยอ บ่ต้องลองดีฮ้าย ใช้ใจกายไปทดสอบ คำตอบมีอยู่แล้ว ดีชั่วให้เบิ่งเอา ผู้สูบยากินเหล้าเอาทุกอย่างการพนัน สารพัดสิ่งเสพติด ชีวิตเขาก็เห็นได้ ผู้เขาเป็นบ้าใบ้ดมกาวก็เห็นอยู่ ลูกมีตาก็สิฮู้ ลูกมีตาก็สิฮู้เห็นได้ทั่วไป ผู้เป็นดีก็เห็นได้ เรียนเก่งขยันหา มีวิชาติดตัว เพิ่งตนเองได้ ฮู้รักษาฮู้จักใช้ พอเพียงบ่เกินขาด ผู้ฉลาดคนฮู้ดีฮ้ายให้เบิ่งเอา นี่คือพ่อสอนเจ้าเคยบอกเราเสมอมา การรักษาตัวอยู่ อยู่ที่เฮาดูแลไว้ โทษทุกข์ภัยในโลกนี้มันมากอยู่หลายแห่ง พ่อและแม่บ่อาจปกป้องได้ ไปหน้าให้เพิ่งตน แม้เพียงมันก็ดี อยู่ในสังคม การทำตัวให้เหมาะสมมาตรฐานไว้ ตั้งจิตใจไปค้นกำ ให้กระทำคนละอย่าง โลกนี้ไผบ่สร้างให้ดีได้ตลอดไป ข้อนี้ปล่อยลูกให้เผชิญโลกตามลำพัง บ่มีข้อกำบัง เพิ่งตนเองบ่ทันได้ คือพ่อปล่อยลูกไว้ลอยทะเลพายุปั่น เสมือนลูกบ่นั้นได้ดมเนื้อปากเสือ คิดทุกเมื่อว่าลูกอยู่เดียวดาย เคียงอกไห้เอาเอง ขอห่วงหลายคือแนวนี้ ทุกคนมีกิเลสแล้ว เป็นทะเลบ่มีฝั่ง กิเลสลูกนั้นนะยังเฝ้าระวังก็บ่ได้ ก็ตามให้ผู้เจ้าของ กิเลสพี่กิเลสน้อง ทั้งสองฝั่งผัวเมีย พอฮักเพียหัวใจ เมื่อยแทนสงสารแท้ พอสิบอกแนวแก้ ระวังตนเป็นส่วนใหญ่ ราคะโทสะโมหะก็คือไฟ อยู่ในใจแล้วนั้น เฮานี่ผู้สุคน การดับไฟคือต้นลมก่อนบ่โหมหนัก คือฮู้จักระงับใจ สติทันปัญญา ขุนกิเลสเอาไว้สู้กันเอง คือคนโง่ หายหน้าโตผู้เจ้าเขาสิเว้าลูกผู้ใด ระวังตนเอาไว้ ไฟผู้อื่นอย่าปะทะ ชนะใจตนเอง ระวังไฟเจ้าของไว้ อย่าให้ลามลุกไหม้คนใกล้เคียง ไผกะอย่า เอาสติรักษา เอาปัญญาอดไว้ ไว้อยู่ที่เฮา ลูกคำเอ๋ย ไฟในอย่านำออก ไฟนอกอย่านำเข้า มันจั่งแม่นรักษาตน ไผกับคนคือกัน กิเลสมันโตเดียวนี้ ความอยากมีอยากเป็นนั้น ให้คือกันจนเป็นใหญ่ รักษาตนก่อนไว้ ไฟผู้เจ้าเฝ้ารักษา เช่นไฟโกรธขึ้นหน้า เฮาไปด่าไฟนี้ ไฟไต่ตีทำลายผู้อื่นเขาเอาไว้ อันเว้นให้ตรงนี้ ความผิดชอบมันมี เป็นของเฮามื้อยังค่ำ เฮาบ่นำห้องออดไว้ ไฟนี้สิลุกลาม การสิหาเอาน้ำไปตามเพื่อดับไฟ มันลามไปก็ตามดับ มันเมื่อยแฮงเฮาแท้ บ่ต้องตามไปแก้ทีหลังให้ลำบาก ถ้าแม่นเฮาผู้คิดได้ดี รักษาไว้แต่เหตุมัน ส่วนว่าไฟผู้อื่นนั้นอย่าเอาฟืนเข้าไปอ้อย อย่าเอาฟอยไปเพื่อให้มันสิไหม้บ่เลือกงาน อันคนอ่อนคนยอมก็คือกันกับน้ำ ไฟเพิ่นบังไฟเฮา ความเป็นคนอย่าคิดเอาว่าคนอื่นแน่ คนทุกคนให้แท้ก็คือไฟตัวใหญ่ เมื่อยอมกันบ่ได้ เพื่อเอาไฟทั้งสองนั้นมาสีกันให้ไฟเกิด ลูกจงรู้เถิดว่าไฟสิไหม้สิ่งใด ก่อนอื่นมันก็ไหม้ทั้งสองอันนี้ก่อน เขาเรียกเขาคือผู้ทอดสองคำเถิงกัน เพราะฉะนั้นทั้งไฟเพิ่นไฟเฮา รักษาเอาด้วยสติ อื่นทั้งปัญญาใจ มีความรู้เอาไว้ส่วนหัวก็แล้วแต่ รักษาตัวบ่ได้แท้ นี้อยู่แบบคนบ่รู้ว่ามีเกียรติมียศ บ่กำหนดหลังจากไผกันได้ มีสติบ่ต้องใช้ปัญญา บ่ต้องอ่าน แค่นี้ความต้องการของคนเฮาทั่วหน้า รักษาไว้เกียรติภูมิ มีคนชมก็หัวยุ่ม มีคนด่าก็เสียใจ สิบเท่าเทียมพอๆ กัน บ่แม่นพันหรือร้อย เฮาจึงคอยบ่มองข้ามสิทธิตามเป็นจริงว่า กายใจมีทั่วหน้าไผนั้นแม่นเจ้าของ ก็ป้องกันนั้นถูกต้อง หากลูกบ่ถนัดใจ สติไว้บ่ทันคิดฟังเจอเสมอได้ โกรธเป็นไฟ ด่าเขาแล้วจนพอใจ จึงหายซาน พอมีทางอื่นให้เอาไปใช้เพื่อเจ้าของ เอาศีลห้าปกป้องของหมู่ภัยเวร สิอยู่เย็นปลอดภัย แม่นอยู่ในสังคมใหม่ เป็นหรือตายลูกทำได้ มันปลอดภัยอยู่ทุกที ครับ ก็ขอขอบคุณ ขอบคุณกับคุณพ่อคุณแม่ที่เคารพทุกท่านนะครับ คือที่ได้ร่วมทำบุญใส่บาตรมื้อนี้นะครับเนาะ ก็มาจากพุ้นล่ะครับ มาจากอุทยานธรรมดงยาง พระอาจารย์เพิ่นมา ขอให้แม่เฮาได้ร่วมทำบุญนำนะครับ ก่อนเพิ่นสิไปอินเดียนะครับ ก็เลยเอาบุญมาต้อน เอาบุญมาฝาก คือฮอดพี่ฮอดน้องทั้งตานีนนะครับ พระอาจารย์มันก็เลยพาพระสงฆ์องค์เจ้ามาเนาะครับเนาะ เพื่อเอาบุญมาฝากครับ ก็เรียนเชิญเลยครับเด้อ อยู่ด้านนอกด้านใน ด้านซ้ายด้านขวา เมื่อได้ยินผมประชาสัมพันธ์บอกข่าวเราบุญไปก็เตรียมความพร้อมไว้เด้อ ที่เป็นข้าวสาร เป็นอาหารแห้ง ขนมนมเนยนะครับ ตามเกิดตามมี ตามเกิดตามมี ตามใจใช้ศรัทธา มาบัดนี้ขอเชิญชวนน้องอ้ายให้มาร่วมการกุศลนี้แล้ว สร้างเป็นหนทางเดินสู่สวรรค์ในวันพุธ มาทำบุญเป็นบุญไว้ติดตรงไปในชาติใหม่ องค์สัมมาเพิ่นว่าไว้สิพาให้คุ้มเครือ บุญสิค่อยปล่อยเปลืองกรรมเก่าแต่ข้างหลัง ด้วยพลังศรัทธาสิส่งพาไปถึงที่ เชิญมายามทางนี้มีแนวดีตั้งหลายอย่าง มาซอยกันสืบสร้างกันลงไปอย่าให้หาย ทางวัดเกาะบ่อพันขัน รัตนโสภณ ขอเชิญชวนน้องอ้ายยายาทั้งอาหลานเด้อเด้อ มาทำทานเอาผลบุญห่อเสบียงไปเมืองฟ้า ยามเจ้ามรณะเมียนสิเป็นเคียงได้ดังสอง สังละใจดีคุณของป้องกันผ่านธรรม เอาธรรมะเข้ายัง มาบัดนี้เอาธรรมะเข้าย้ำนำทางย่างไปเมืองแขน มาวางแผนสิวางก่อนสิพากันมองหวย อันความสวยนั้นบ่เคยคงที่ แต่ความดีนี่คงอยู่ มาซอยสานสืบสู่ มาเป็นผู้สืบสร้างวางมรดกต่อศรัทธา เก็บประวัติผู้กล้าทางเมืองคงให้คงเหลือ ตำนานเสือบ่พันขันอย่าให้มันมีวันสิ้น ในพื้นดินแดนนี้บารมีเจ้าผู้พาน ตามตำนานเป็นผู้ป้องของคุ้มให้สุมเย็น เชิญมาชมเที่ยวเล่นสิเห็นสิ่งมหัศจรรย์คุ้มแล้ว บ่พันขันที่ลือสายแบมาเนาะดูได้ ฮูน้ำใสไหลล่องคือลำคลอง ให้มาเบิ่งมีน้ำเจิ่งจากสันห้อยกันระหว่างหิน ตักเท่าใดก็บ่สิ้นยังออกบ่มาเป็นสายอยู่แล้ว ตักเอาไปพันขันบ่มีวันสิเหยแห้ง ยังได้แห้งมาตามข้อจนเพียงพอบ่แห้งกิน เป็นบ่เห็นน้อยน้อยคนหลายร้อยได้เพิ่งทา แก่นขามดำล้ำค่าตั้งสง่ามาพันปี บ่ได้มีเพพังสิดังมีวางไว้ ให้บ่ทันได้มาใกล้ ให้มาดู ให้มาลำแน่เด้อ มาตักบาตรหยาดน้ำให้มันทำดอกคุ้มใจ มาบูชากราบไหว้หลวงพ่อใหญ่ขอพรเติม เติมมงคลชีวิตให้อยู่เย็นบ่คุ้นหาย อนุสรณ์ของไทยองค์สัมมาผู้สอนสั่งศาสดาผู้ก่อตั้งผู้มาสร้างทรงปัญญา พระบรมสารีริกธาตุของพระองค์นั้นน่าให้มาเบิ่งเป็นบุญตาแน่เด้อ อันเชิญมาจากเมืองศรีลังกาตั้งแต่คราวสมัยพุ้น หลังทำบุญไปดูพ้อง ไปขอร้องลูกพ้องใจ ไปเสียงทางพ้องมักแกงสิไปแจ้งในทานธรรม หน้าวัดนี้แหล่งน้ำป่าเต่าได้อาศัยอยู่แล้ว ถอยน้ำใจให้คนทานส่งอาหารให้ถึงท้อง ว่ายวนเวียนลอยล่อง ลองมาดูสิฮู้ว่าผู้ที่นักหาหมู่นั้นมันคอยทันซอยเหลือ บรรยากาศก็โอบเอื้อ เป็นเกาะแก่งกลางนาทีเนาะพี่น้อง ไผผู้มีบุญญาจังสิมาน้องเห็นได้ น้ำเย็นใสไหลล้อม หอมมาลีน้ำลมผ่าน เด้อแม่เด้อ ดอกบัวบานสูงสะพรั่งทางต่างฟังอาราม เดือน 12 ทางนาน น้ำกฐินฟังหลังพรรษา เอานาวามาร้องเพลง เพื่อว่าเส้น ขอเชิญแนมมาทางพี้ ชาวอำเภอดอนหิน ต้อนรับชมบอง ชาวร้อยเอ็ดนั้นยังรอ ให้ท่านโนมาซอยอุ้ม ให้มาอุ้ม ส่วนกุศลโนละได้ โอ้ยน้อ โอ้ยนา โอ้โอ้ โอ้ย นั่นเนาะ ว่างแล้ว เดี๋ยวคนมาเอา อายุเท่าไหร่ล่ะ 90 ล่ะ อ๋อ หน้ากันคือกันนี่นะ คือเก่งเนี่ย โอ้ย เฮ็ดจั่งใดคืออายุยืน นี่จั่งซี้ กินหยังคือกินแรงอยู่นี่ ยุคสินค้าราคาแพง คนมันแล โอ้ย เอาอยู่กับศีลกับธรรมเด้อ อยู่กับธรรมะ กับปล่อยกับว่างนี่นะยาย ลืมคำสอนของ นี่ก็ 90 แล้ว 91 ล่ะ อ๋อ ยาย เก่ง เอามันจัก 100 ปีได้บ่ บางคนรอ อย่าให้อยู่โดนเลยก่อน โอ้ แสดงว่ามีธรรมะเนี่ย เนี่ย มันอยู่ได้ส่ำใดก็เอาส่ำนั้นเนาะยายเนาะ โอ้ย นั่นล่ะ ทุกคนเข้าใจธรรมะ ทุกอย่างมันก็เป็นตามธรรมชาติ ให้เฮาเข้าใจมัน อยู่ได้ฮอดไสก็ฮอดหั่นล่ะ แต่ว่าคันอยู่ได้ก็ได้เฮ็ดบุญ ได้ใส่บาตร ได้ปฏิบัติธรรม จ้า นี่ล่ะสิ่งสำคัญ จ้า อยู่ได้ให้เป็นบุญ อยู่ได้ให้มีธรรม เฮาก็สิมีที่เพิ่ง สาธุเด้อยายเด้อ สาธุ ยังแข็งแรงอยู่ เป็นความฮักอันลึกซึ้ง บ่มีสิ่งคุณหมาย มหาทานทำบุญ จั่งค่อยมีวันนี้ บุพการีนั้นทำบุญให้เฮาก่อน เพราะเชื่อในคำสอนของพระพุทธเจ้า เฮานี่ก่อนมา ฟังเด้อพวกแม่ป้า ทั้งโมหาอาว ทั้งบ่าวสาวชาวไทย ผู้ใส่ใจบุญนี้ บุญเฮามีเหลือล้น เกิดเป็นคนมันยากจริง ศีลบ่มีอยู่จริง เกิดเป็นคนก็บ่ได้หากำได้ประกอบเอา อีกอันหนึ่ง การได้ตรัสรู้ของพระพุทธเจ้าก็บ่แม่นธรรมดา บำเพ็ญมาหลายพันกัณฑ์ จั่งค่อยเป็นพุทโธได้ ผู้ใส่ใจศรัทธามันบ่มีวันตกต่ำ แม่นทำกรรมชั่วไว้อบายเจ้า โอ้ คือเก่งเลยว่ะ สาธุ เพราะฉะนั้น สาธุ ทุกๆ คน โตขึ้นเป็นคนเก่ง เป็นคนดี เป็นคนขยัน เป็นคนกตัญญู อันนี้ยายหรือย่า ยาย ใหญ่ขึ้นเลี้ยงยายเด้อ เออ รับปากแล้วเว้ย สัญญานะ โอ้โห สัญญาอยู่ โอ้ย ดูจะกว้างเดี๋ยวอ่ะ สาธุ อวิชชามาปกปิดอาจหลงก็เป็นได้ มีไกลใจอยู่เดี๋ยวนี้ บุญเฮามีพออยู่ ศีลธรรมได้รับรู้ เฮานั้นเบิ่งเจ้าของ ทำกรรมอันถูกต้องตามของแห่งศรัทธา มีปัญญาทำบุญประกอบทานเอาไว้ ทางยาวไกลวัฏฏานี้หากบุญมีประกอบเพื่อ ด้วยความเชื่อแบบนี้ทำบุญไว้อยู่บ่เซา หรือชาตินี้เข้าถึงกรรมของพระพุทธเจ้า จึงนับว่าบุญหลาย ปิดอบายไปนรกแม่นบ่ลง เฮาจบแล้ว ศีลทานแนวธรรมนี้คือมักมีประกอบอยู่ ฮู้บ่ฮู้ก็อย่าเท่า ทำแล้วหากแม่นทาง หรือชาตินี้หากอินทรีย์เฮาสร้างมันยังบ่สมบูรณ์ ให้ลงทุนทำดีก็บารมีไว้ การยาวไกลมีบุญเลี้ยงเป็นเสบียงให้ติดต่อ เข้าตกอับให้คิดฮอดบุญนั้นที่ช่วยเฮา อันหนึ่ง ศาสนาของพระพุทธเจ้าแห่งการเสื่อมอวสาน การยาวนานธรรมดา เมื่อบ่มีไผฮู้ พระบรมครูศาสนาเพิ่นตรัสไว้อันตรธานห้าอย่าง ปริยัติปฏิบัติก็เป่าว่ามรรคผลนี้ก็เสื่อมหาย เพศและธาตุสุดท้ายก็สิเสื่อมบ่เหลือมี ผู้ยินดีในธรรม ระหว่างกาลสิสุดสิ้น รักษาศีลบ่ทันได้ แต่ในใจใสบ่ค่อย คือกันละน้อยน้อย ขอให้เสื่อมหาย ในการเสื่อมสุดท้ายของเพศพรหมจรรย์ ให้คือกันคนเฮา หากแม่นทันสมัยท้าย บุญยังหลายเหลือล้น ยังมีคนอยู่ การเดี๋ยวนี้ผ้าเหลืองของยาว ครับ ก็ขอขอบคุณ ขอบคุณกับคุณพ่อคุณแม่ทุกท่านนะครับ ที่ได้ร่วมทำบุญใส่บาตรนำกันมื้อนี้นะครับเนาะ ผมก็ขอขอบคุณ ขอบคุณหลายๆ ให้คุณพ่อคุณแม่เฮาจงมีแต่อายุ วัณณัง สุขัง พลัง มีความสุขความเจริญ นึกสิ่งใดนึงประการใดก็ขอให้ได้สมความมุ่งมั่นปรารถนาเด้อครับเด้อ คิดเงินก็ให้ได้เงิน คิดทองก็ให้ได้ทอง ให้เงินไหลนองทองไหลมา ให้เงินแสนเข้าสู่บ้าน ให้เงินล้านเข้าสู่เฮือน ทุกท่านนะครับ จะได้ร่วมทำบุญกับครูบาอาจารย์มื้อนี้เนาะครับเนาะ เรียนเชิญนะครับเด้อ คุณพ่อคุณแม่อยู่ด้านนอกด้านในด้านซ้ายด้านขวา เมื่อได้ยินผมประชาสัมพันธ์บอกข่าวเราบุญไปก็เตรียมการไว้นะครับ เตรียมของไว้ที่เป็นข้าวสารอาหารแห้งขนมนมเนย ตามมีตามเกิดตามมีตามได้ ตามใจใส่ศรัทธา ก็ตามใจใส่ศรัทธา ศรัทธากว้างเฮาก็ทำหลาย ศรัทธาน้อยเฮาก็ทำน้อยก็บ่เป็นหยังนะครับ ขออย่างเดียวว่ามีส่วนร่วมโมทนาบุญนำกันเนาะครับ เอาว่าทำบุญเพื่ออุทิศส่วนกุศลไปให้เจ้ากรรมนายเวร ให้คุณปู่คุณย่า คุณตาคุณยาย พวกที่ล่วงลับดับหายไปนะครับ เฮาก็เอามาตอบบุญแทนคุณเพิ่น เอามาอุทิศส่วนกุศลไปให้เพิ่นนะครับ ให้พ่อแม่เฮา ปู่ย่าตายายของเฮา ที่เพิ่นได้สร้างได้แปลงบ้านเมืองให้มันอยู่นะครับเนาะ เฮาก็เป็นผู้กตัญญูกตเวที ตอบแทนบุญคุณของเพิ่นนะครับ เฮาก็บ่มีส่วนใดส่วนหนึ่ง เฮาก็ร่วมทำบุญเพื่ออุทิศส่วนกุศลไปให้ลาวนะครับ เรียนเชิญเลยครับเด้อ คุณพ่อคุณแม่ที่เคารพทุกท่าน เรียนเชิญมาร่วมทำบุญใส่บาตรนำกัน ใจดีทั้งเอื้อยอ้ายนับว่าใจบุญ เกิดเป็นคนราศีแก่เฮาเป็นสาม พันทำบุญเทมากวางตนให้เหมาะ ใจดีใจบุญให้เป็น ละเสียงอือ เสียงลมโชยคอยไห้ คิดในใจเอ้ย ขอเว้นว่า คิดไปหลายร้อยอย่าง มันสุดแสนอ้างว้างไปทาง บ่ ขาขา ที่ผ่านมาขอให้ใช้คติธรรมประจำว่า ทุกข์ทั้งมวลที่มีมาจากความคิดของคนคน ธรรมเอ๋ย ยามคนพ่อบ่อาจมาดูแล ขอส่งเร็วเฮ็ดนำจำไว้ พ่อบ่มีแนวให้สับให้ ให้ทุกคนเอา สับให้นอกความเป็นคน พ่อก็ให้ลูกแล้วรักษาไว้แนมให้ดี เลือดก้อนเดียวเท่านี้ของพ่อแม่ถนอมมา ให้รักษามรดกชิ้นเดียวเอาไว้ ให้สมกับพ่อแม่ได้ฮักเอาแฮงเกินค่า ฮักลูกปานดวงตา หากเวลาพ่อม้อยก็คอยตุ้มลูกอยู่นาน จดหมายนี้ให้ลูกนำกลับบ้าน เอาไปอ่านในงานศพพ่อเด้อ เพื่อเป็นการเคารพว่าลูกจำคำสอนนี้ จดหมายมีฉบับล่ารักคิดถึงลูกเต็มที สุดท้ายลงชื่อนี้ ขอผู้รักลูกกันวันนี้ก็สำลา จดหมายนี้บ่ได้มีฉบับหน้ามา เขียนใหม่บ่มีเห็น จงอยู่เย็นทั้งครอบครัว รักษาตัวให้ดีบ้าง ขอพร้อมกันให้ลูกสร้างนี้ได้ผลทำเพื่อพ่อ เรื่องเหล้าเบียร์ขอขอ เรื่องศีลธรรมขอให้ลูกนำไว้อย่าสิลืม ในชาตินี้พ่อบ่มีเรื่องอื่นเกินลูก พ่อมีศีลห้า กับเรื่องการเห็นธรรม ผู้ตนเจ้าของได้ กับคิดเห็นผิดให้เป็นสัมมาเข้าถึงอยู่ อบายปิดประตูบ่คือคุณพ่อตาย ตายสิ้นแม่นบ่มี และงานศพพ่อนี้บ่ต้องบวชกุมมัน สิ่งครบครันบ่ให้หา เหล้ายาในงานนี้ หากสิมีจัดเลี้ยง หาเสบียง แจกให้เด้อคำเอ่ย บ่ให้จักอยู่ตา คนโบราณเขาหาเอาแม่นให้เว้าลูกนะ คนทั้งใจก็ทุกมื้อ พอมีมักผู้ใส่ตาง ให้ลูกวางใจสิ บ่ต้องสูงศพนั้น แม่นสวรรค์ลูกอยากให้ต้องบวชให้ลูกเสียก่อน ลูกมีศีลบ่ทุกก่อน สวรรค์ให้พอมี ลูกมีศีลแต่เดี๋ยวนี้วิญญาณก็คงสบาย ถึงคราวตายก็รับพา ขอห่วงหลังของหน้า วิญญาณหวงสัมผัสกล้าเห็นด้วยตา กระทรงทาน ถึงมโนวิญญาณ ตาเห็นด้วยตา วิญญาณเก่าแก่ ขอหลังประโยคสุดท้ายให้ลูกบวชจุงเจ้าของ บ่ต้องท้องทานเรื่องบวชใจแต่เดี๋ยวนี้ สิบ่ทำ ครับ ก็ขอขอบคุณ ขอบคุณกับพี่กับน้อง กับคุณพ่อคุณแม่ ทุกทุกท่านนะครับ ที่ได้ร่วมทำบุญใส่บาตรกับครูบาอาจารย์หมู่ใหญ่นะครับ เพิ่นก็มาจากพุ้นล่ะครับ อุทยานธรรมดงยาง บ้านที่นี่นะครับ เพิ่นก็มาทุกบ่อยนะครับ ก่อนเพิ่นสิไปอินเดีย เพิ่นก็เลยคิดฮอดพี่ฮอดน้อง คิดฮอดพ่อฮอดแม่ อยู่ทางพี้นะครับ เพิ่นก็เลยเอาบุญมาต้อน เอาบุญมาฝากเนาะครับ ก่อนสิไปอินเดีย พระอาจารย์เพิ่นก็สิไปอินเดียวันที่ 8 ที่ 9 นี่เนาะครับเนาะ เพิ่นก็สิไปสามเที่ยวเครื่องบินเนาะครับ เที่ยวละ 100 องค์ ไปสามเที่ยวเนาะครับ ที่ภาระมันก็หลาย เพิ่นว่าไปรวดเดียวบ่ได้ มันหนัก เพิ่นก็เลยทยอยไป ที่ห้า ที่หก ที่เจ็ด เพิ่นว่าครับ อันนี้เชิญเลยครับเด้อ คุณพ่อคุณแม่ที่เคารพทุกท่าน มาร่วมทำบุญนำกันมื้อนี้ ขอให้คุณพ่อคุณแม่เฮาจงมีแต่ความสุขความเจริญ คิดสิ่งหนึ่งประการใดก็ขอให้ได้สมความมุ่งมาดปรารถนา ให้มีอายุ วัณณัง สุขัง พลัง อายุนั้นขอให้เนิ่นยาวมั่นพันปีอย่าได้ขาด อุบาทว์ทั้งพยาธิหายหนีเว้นหลีกไกล วรรณานั้นขอให้กายผิวงอก วรรณงามรูปหล่อ รัศมีก่อเกื้อเหมือนแท้ดังพระจันทร์ สุขะนั้นขอให้มีสุขล้นสะดุ้งผ้าและหมอน สะดุ้งนอนทอดตะเนิงชมหมู่ชาวสวรรค์ สนุกชมเทวาหมู่ชาวสวรรค์ฟ้า พละนั้นขอให้มีกำลังกล้ากำลังดีกล้าแก่น ขอให้แสนแก่นกล้ากำลังสร้างเกิงสร้างเอาแม่เด้อ สี่อย่างนี้เสมอดังพรทิพย์ จงเสด็จลงมา ก็เรียกน้ำน้ำยอกมาสนองคุณให้คุณพ่อคุณแม่เฮาอย่าได้ห่าง ให้ได้หวังโชคซ้อนพรห้าสี่สาม ด้วยเดชกล้ามคุณแห่งพระไตรรัตน์ จงกำจัดโพยภัยให้หลีกหนีไกลเนื้อ อย่าได้เหลือยังข้างหวัดไอไข้ปลา ด้วยอายุวรรณะสุขะพละ จงสถิตอยู่เนื้อตัวเจ้าผู้ทุกคนเด้อแม่เด้อ ความสำคัญคือหน้าที่รักษาประเพณีให้ใจดีต่อกัน ทำบุญไว้ อย่าสิลูกพ่อเอ๋ย โอ้ยน้อง อย่าลืม พี่น้องเอ๋ย ลมหลายกลายเป็นแล้ง ฝนตกแห้ง โอ้ย บุญเอ๋ย บุญพลาเที่ยวสร้าง มันสิเป็นหนทาง สะพานแก้วให้เฮาไปนะนะ เมื่อบัดนี้บุญกุศลที่เฮาเฮ็ดสร้างไว้ในภายหน้า สิส่งผลเด้อละยาย โอ้ยน้อ โอ้ยนา โอ้โอ้ โอ้โอ้ โอ้ เมื่อบัดนี้ขอเชิญชวนน้องอ้ายให้มาร่วมการกุศลนี้แล้ว สร้างเป็นหนทางเดินสู่สวรรค์ในวันคุณ มาทำบุญเป็นทุนไว้ติดตกไว้ในชาติใหม่ องค์สัมมาเพิ่นว่าไว้สิพาให้คุ้มเครือ บุญสิค่อยปล่อยเปลืองกรรมเก่าแต่ครั้งหลัง ด้วยพลังศรัทธาสิส่งพาไปถึงที่ เชิญมายามทางนี้ มีแนวนี้ตั้งหลายอย่าง มาซอยกันสืบสร้างกันลงไว้อย่าให้หาย ทางวัดเกาะบ่อพันขัน รัตนโสภณ ขอเชิญชวนน้องอ้ายยังอาทั้งอาหลานเด้อ มาทำทานเอาผลบุญเฮาเสบียงไปเมืองฟ้า ยามเจ้ามรณะนี้สิเป็นเชียงใจน้ำซอง สำหรับใจดีเป็นของของกันผ่านคำ เอาธรรมะเข้าใจ มาวิ่งเอาธรรมะเข้าย้ำนำทางย่างไปเมืองแขก มาวางแผนสิวางก่อนสิพากันมองหวย อันความสวยนั้นบ่เคยลง แต่มันมีมาแล้วมันเป็นไป อยู่ มาสร้างสรรค์สู่มาเป็นบุญสืบสร้างวางเป็นบุญตาต่อศรัทธา เก็บประวัติผู้กาทำคงให้คงเหลือ ตับมันเหลือบ่พันขันเดียวให้มันสิ้น ในพื้นดินแดนนี้บารมีเจ้าผ่านตามตำนานเป็นผู้กองของคุ้มไม่สูงเย็น เชิญมาชมเที่ยวเล่นสิ่งที่มหัศจรรย์คุ้มแล้ว บ่พ้นกันที่เดือดสายแม่บ้านน้อยใหญ่ ผู้นำใส่ไหลลงคือลำคลองเข้ามาเบิ่งน้ำขึ้นจากสันห้องกันระหว่างหิน ตาก็ได้กะบ่สิ้นยังออกบ่มาเป็นสายผู้แหว ตาเอาไปพันขันบ่มีวันสิเหยแห้ง ยังได้แห้งมาตามพอจนเพียงพอบ่แห้งกิน เป็นบ่หินน้อยน้อยคนหลายร้อยได้ฟังตา แก่นขามดำล้ำค่าตั้งสนามมาพันปี บ่ได้มีเพพังสิดังมีวางไว้ ให้บ่ทันได้มาใกล้ ให้มาดู ให้มาลำแน่เด้อ มาตักบาตรหยาดน้ำให้มันส่ำดอกสุขใจ มาบูชากราบไหว้หลวงพ่อใหญ่ขอพรเสริม เติมมงคลชีวิตให้อยู่เย็นบ่เห็นหาย อนุสรณ์ของไทยองค์สัมมาผู้สอนสั่งศาสดาผู้ก่อตั้งผู้มาสร้างทรงปัญญา พระบรมสารีริกธาตุของพระองค์นั้นนาให้มาเบิ่งเป็นบุญตาแน่เด้อ อันเชิญมาจากเมืองศรีลังกาตั้งแต่คราวสมัยคุณ หลังจากนั้นไปดูพร้อมไปขอร้องอู้พ้องใจไปเสียงทางก็มาแก้งสิไปแก้งในการทำ นาวัดนี้และยามป่าเต่าได้อาศัยคนแถว ขอให้น้ำใจคุณความสงสารให้ถึงทอง วายร้อนไปร้อนน้อยร้อนสิหูว่าผู้รักษานั้นซอยเหลือบรรยากาศกะโอบเอื้อ ให้ผู้มีผู้น้ำเย็นใสไหลล้อมหอมมาดีน้ำลมพายังแม่เดือนดอกบัวบานสะบังเดือน 12 ค่ำน้ำกะเต็มฟังหลังพรรษา เอาหน้ามามาลองแข่งแข่งเรือเพื่อหาเส้น ขอเชิญแนมมาทางพี่สาวอำเภอหนองฮี ยินดีต้อนรับชมบอม สาวร้อยเอ็ดนั้นยังร้อง ให้ทานเฮามาซอยอุ้ม ให้มาอุ้ม ส่วนกุศลโนละนา โอ้ยน้อ โอ้ยนา โอ้โอ้ โอ้ย นั่นนา เมื่อใดนั้นที่หลงเพลินว่าเป็นสุขมันหลอกลวงทั้งนั้น ที่แท้ตัณหามันกับจิตนี้ มันบ่แม่นจิตที่ดี มีแต่มันสิกัดก่อน มันนำความทุกข์ร้อนมาให้บ่ไหว สติตั้งให้ตึงไว้ สัมปชัญญะคอยกำกับ อาหารมันคอยรักษาปิดทางเสบียงไว้ ตัณหามันไกลเชื่อหมด อาหารมันสิจอย ทรมานมื้อละน้อยตายจ้อยคงบ่มี อีกอันหนึ่ง จิตเฮานี้อำนาจบ่ทันแข็ง อาศัยแรงกามคุณชักจูงจังไปได้ แต่ว่าในสวรรค์พุ้นกามคุณปานนี้ ก็ขอขอบคุณขอบคุณกับคุณพ่อคุณแม่ที่เคารพทุกท่านนะครับ ที่มาได้ร่วมทำบุญนำกันมื้อนี้นะครับเนาะ ก็เรียนเชิญนะครับเด้อ ด้านหน้า ด้านใน ด้านซ้าย ด้านขวา เมื่อได้ยินผมประชาสัมพันธ์บอกข่าวว่าบุญไปกัน เตรียมความพร้อมไว้นะครับเนาะ เตรียมความพร้อมไว้ ช่วงนี้พระอาจารย์ก็มาพอดีนะครับ อาจารย์ก็มาพอดี เรียนเชิญคุณพ่อคุณแม่เฮามาร่วมทำบุญใส่บาตรนำกันมื้อนี้นะครับ จะเป็นข้าวสารอาหารแห้งขนมนมเนย ตามมีตามเกิด ตามมีตามได้ ตามใจใส่ศรัทธา เฮามีศรัทธาครัว ครัวนั้นก็ใจมากนะครับ ทำบุญมาก เขามีศรัทธาหน่อย แล้วก็ทำบุญหน่อย แต่ก็ยังเรียกว่าให้เป็นเจ้าภาพร่วมทำบุญกับครูบาอาจารย์นะครับ เนาะ เอาเป็นพุทธมามกะ แล้วก็ทำบุญกุศล ก็ส่งให้เจ้ากรรมนายเวร ส่งให้บรรพบุรุษ ให้ปู่ให้ย่าเฮา ก็ผู้ที่ล่วงลับดับขันธ์ไปนะครับ เฮาก็มาสร้างบุญสร้างกุศล เพื่ออุทิศไปให้ปู่ให้ย่า ให้ปู่ให้ตาให้ยายนะครับ ผู้เพิ่นสร้างเพิ่นแปลงบ้านเมืองให้เฮาอยู่ สร้างบ้านสร้างเมืองให้เฮาอยู่นะครับ เฮาก็เป็นคนกตัญญูกตเวทีตอบแทนพระคุณเพิ่นนะครับ ก็ขอขอบคุณขอบคุณหลายๆ นะครับเนาะ ที่คุณพ่อคุณแม่เฮาได้มาร่วมทำบุญกับครูบาอาจารย์ ก่อนเพิ่นสิไปอินเดียนะครับ วันที่ 7 ที่ 8 เพิ่นก็สิไปอินเดียแล้วครับ เพิ่นก็เลยมาเอาบุญมาต้อน เอาบุญมาฝากพี่ฝากน้องเฮาเจ้าตอนนี้นะครับ เพิ่นก็เคยมาทุกเดือนทุกเดือนนะครับ บ่เคยขาดกัน เป็นพี่เป็นน้องกันประจำทุกเดือน มีกิจกรรมนะครับ แล้วก็มา ก็เนี่ยเอากับครูบาอาจารย์มานะครับ บัดนี้ขอเขาอ้างบุญธรรมก่อกองบุญ เฮาบ่ลงทุนหลาย หากมีบุญใด เป็นกำไรเฮาพร้อมมี ศีลเป็นไทย ทานที่เป็นระบบได้ ขอศีลดังนั้นได้อุทา การรักษาศีลห้าเพิ่นเอิ้นว่ามหาทาน บ่มีการเบียดเบียนผู้อื่นในทางนั้น ชีวิตคนเฮากันบ่ก่อหลังตัว เพราะว่าตัวมันมีโลกอาคุณ โอ้ย ไปเป็นพี่เป็นน้องเลย ไป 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 สาธุค่ะ สาธุ เก่งมาก ให้ป้าใหญ่เลย มื้อนี้ท าย่อมเป็นผู้ค้ำ คำว่ามหาคา ก็คือการถือศีลมาขอทานดีแล้ว ได้เป็นแนวทางให้ลูกหลานไทยต่อ เราได้ไว้แก่เขา ว่าถ้าลูกและเต้าคิดถึงผู้เขาตาย หากถึงการให้ลืม ก็บุญเจ้า ถ้าแม่นเฮาบ่เฮียนฮู้ทำบุญให้ถูกที่ ว่าทำบุญอีหลี สิไปเกิดบาปร้าย กรรมเป็นกรรมของเขา ทุกมื้อนี้ถ้าสิเว้า เขาผู้บ่ศึกษา ทำกันมาตามใจ บ่ถือบุญทั้งนั้น บูชายัญไปทั่ว หากเคยฮู้ว่าเป็นบาปใหญ่ ทักขิณาบ่ใช่ได้บุญนั้นหากบ่มี ด้วยเหตุนี้ศึกษาก่อนทำบุญ การลงทุนให้มีผล ซอยมันดลให้เต็มร้อย แม่นสิหลายหรือน้อย ได้คือบุญ เอ้ย นั้นเป็นใหญ่ เริ่มต้นบุญก็ไว้ ค่อยลงทาน ให้แม่นบุญทุกคนเด้อ เอ้ย ดอกเอ้ย ผู้ฟัง